จบแล้วนะครับ นี่ครับ 31,000 เนาะ พร้อมส่ง 1,000 จำแล้ว เรียบร้อยเนาะ เรียบร้อยอ่ะ ทำงานข้างหลังกันไปนาไปนี่ได้บาทนี่ สวัสดีครับ วันนี้นะครับ มากันอยู่ที่ตลาดงัวบ้านดอนซีคือเราครับผม ที่เหมือนเดิมครับ พามาดูบรรยากาศการซื้อขายงัวครับ แล้วก็สอบถามราคาบางตัวนะครับผม บรรยากาศวันนี้ก็ดูเงียบเหงานะครับ เงียบเหงาอีกแล้วนะครับพี่น้อง โอเคนะครับ เดี๋ยวผมพาไปเบิ่ง ถามราคานะครับผม บางตัวนะครับผม โอเคนะครับ ตัวนี้นะครับ เป็นก็บอกไว้ 35,000 เนาะ เป็นบ่เอื้อย 35,000 เนาะ ครับผม 35,000 งัวจังใดนี่เนาะ ทุ่งศรีจ้ะ มาแต่ทุ่งศรีเนาะ หลอดลูกรีโว ผสมเลยบ่นี่ บ่ค่ะ บ่ผสม หมายถึงว่าตัวตนนะ โอ้ ตัวตน แม่นงัวว่ามีฮอดขวบนะ โอ้ ตัวนี้รีโว แม่ลูกรีโว โอ้ 35,000 เพิ่นน้อง 35,000 นะครับ สูงเท่าใดเนาะนี่ 130 กว่า 135 เนาะ ประมาณ โดยประมาณ เป็นตัวเมีย อายุจักเดือนจักปีอะไร โดยประมาณนะครับ แม่น บ่ กุมภา เพราะมันเกิดกุมภา กุมภาที่ฮอดปีหนึ่ง กับปีนี้อะ เดือนนี้แหละวะเถาะ แม่น โอ้ ครบปีเนาะ กว่าปีเดียว โอ้ สูงแต่บักสูงหนึ่งเด้อพี่น้อง ใหญ่ ที่ละ พ่อพันธุ์รีโวสูง มันเป็นเม่นเนี่ยนี่ นี่นะครับ 35,000 นะครับ ตัวนี้สูง 135 เด้อ ใครสนใจก็เดี๋ยวผมถิ่มเบอร์โทรให้เด้อพี่น้อง ไอ้นายฮ้อยเขียวเนาะ ของไอ้เขียวทุ่งศรีคือเก่านะครับ งัวเราเที่ยวลงมีแต่โตงาม ใครก็ถามถึง งัวเรางามเลยพี่น้องเดี๋ยว มีแนวกินมันหมดแล้ว สุดๆ เลย ส่งฟรีบ่นี่ ส่งฟรีครับ จักกิโล หรือว่าส่งฟรีในเขตจักกิโล ในเขตอุบลเท่านี้ละ ในเขตอุบลส่งฟรีเนาะ นี่ครับ ประกัน ประกันขา ขาแข้งนะครับ ตกถอนตกคืนเลย นี่นะครับเด้อ โอ้ 35,000 นะครับ ราคานี่ สวยงามครับสำหรับงัว ผมว่างามนะครับ งามดี งามดี เนื้อหนังนี่ดีแฮงไหม อ้วนเลย งัวบ่ได้กินหัวอาหารเลย เอ้ยเด้อ เป็นงัวตลาดที่อ้วนนะครับ ปกติงัวตลาดนี่ผมจะเห็นแต่จ้อย ตัวนี้อ้วนแฮงเนี่ย ของเขาเพี้ยนได้ มักอ้วนเนาะ แม่นเป็นน้ำข้นเพี้ยน มื้อนี้เอามาตัวแม่ สามตัว แม่นอันผมเนี่ยวันพันดอก ต้น ผมจะทิ้งเลย อย่าทิ้งไว้ บ่เป็นหยัง เหยียบโลด มา ไปนอนนี่ให้รถเอามา ผสม ผมจะทิ้งเลยครับ สมแหละสติงเล่เนาะ บ่ทันหอดขวบมัน ครับ ครับ สมสติงเล่นะครับ 35,000 แม่นจับไปไปได้บ่มี 35,000 คือกันนะครับ ตัวนี้เด้อ แต่ว่าแม่นี่ผมเนี่ยวันพันหลอด โอ้ ผสมมาเนาะตัวนี้ 35,000 คือกันครับตัวนี้ งามตรงฟรี งาม งาม ส่งฟรีคือเก่า สูงเท่าไหร่เนาะนี่ ร้อย 30 30 เหรอ แน่มึงนะ เพราะว่าตัวนั้น 135 เนาะ ผมว่า ก็จะสูงกว่ามัน สนใจก็สอบถามด้วยครับเด้อ เบอร์โทรตามเหมือนเดิมนะครับ เดี๋ยวผมลงให้เนาะ อีกหนึ่งแม่นะครับ ตัวนี้ ตัวนี้สูงกว่าหมู่แล้วนี่ ได้ ไปได้ ตัวนี้ได้กันนะ ตัวนี้ก็เปิดราคาเดียวกัน 35 ครับ 35 คือกันเด้นี่ โอ้ เท่าใดนะครับเนาะ ประกันขาแข้ง ผสมยังครับนี่ ครับ งัวบ่ทันได้เกี่ยวคู่อยู่ครับ บ่ ตัวใหญ่เห็นไหม ผู้เลี้ยงเขาเลี้ยงดีเนี่ยเขาหลาย เขาเลี้ยงหลายทั้งหมด ใหญ่ดีครับแม่น้อง ประกันขาแข้งของเขา ประกันเหมือนเดิมนะครับ ส่งฟรีคือเก่า ส่งฟรีเด้อ ของนายฮ้อยเขียวคือเก่า งัวเราคุณภาพนะครับ ไอ้เขียว เขียวทุ่งศรี สุดยอดนะครับเนาะ ครับ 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 งาม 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 นี่นะครับ เพิ่นว่าของตัวนี้นะ ผสมยังสติงเรย์ SS 201 นะครับ ผสมเรียบร้อยเพิ่นว่านี่เนาะ 35,000 เด้อตัวนี้เด้อ เอาได้ 35,000 ส่งฟรีในอุบล ติดต่อมาได้เลย นี่นะครับ บรรยากาศตอนสายๆ นะครับ ของตลาดงัวบ้านดอนซีนะครับ ครับ เดี๋ยวเราไปไหว้แล้ว งัวก็มีไม่เยอะครับ คน นิดหน่อย งัวบ่หลาย คนก็บ่หลายนำนะครับ เงียบอีกแล้ว อาทิตย์อันนี้ เงียบกริบครับ เงียบกริบ ให้ชมบรรยากาศเนาะ สามตัวนี่ ตัวละ 35,000 ได้นี่ สุดยอดเนี่ย สุดยอดเนาะ เดี๋ยว ประมาณ 7 เดือน เอาขึ้นรถแล้ว เรียบร้อย ทั้งเอามาขาย ทั้งซื้อเมือนะครับ 36,000 ท้องบักใหญ่เลย 7 เดือนนะครับ นี่หน่อยจักบาทกว่านี้ หน่อยนี่ไหม 27,000 เนาะ นี่หน่อย สุดยอดนะครับ ผมถ่ายไปเนี่ย ผมเอารูปไปเรียบร้อยแล้ว 27,000 บ่ อายุเท่าไหร่นี่ อายุมัน ปีกว่า เป็นปีแล้วบ่นี่ ประมาณ แม่นอยู่ ถึงปี ต้นนั่นก็นี่อยู่ งามเนาะ นี่ครับเด้อ 27,000 พุ่นเด้อ 27,000 เดือน 8 เดือนประมาณนี้นะ นี่ครับ ลักษณะน่าสิบ่ทันถึงเดือนหรอก โอ้ บ่ทันถึงปีหรอก ผมเหรอ เบิ่งลักษณะบ่น่าจะถึงปีนะครับ นะ อ่ะ ตีเป็น 7 เดือน 8 เดือนเนี่ย อ่ะ กับ 27,000 นะครับ 27,000 ค่าส่งต่างหากว่า ค่าส่ง 100 โล ฟรี ฟรี 100 โล ฟรี 100 กิโลนะครับ เหมือนเดิมนะครับเนาะ เห็นเด้อ ใครสนใจเด้อ ตอนนี้ก็มาซื้อได้อยู่ นี่แหละ ตลาดนัดบ้านดอนซี นานวล แยกนานวลน่ะ ขี่มาจากอำเภอเดช มันจะอยู่ทางซ้ายมือนะครับ ขี่ออกมาเลย ตอนนี้อ่ะ มีแต่งัวงามๆ นะครับ 27,000 นะ เอาเบอร์โทรให้อ้าย เบอร์โทรอ้าย 096 096 120 120 5478 5478 เนาะ ชื่ออันนี้เนาะ ชื่อบัวเลี้ยง บัวเลี้ยงเนาะ แม่นครับ นายฮ้อยบัวเลี้ยงเนาะ อายุบ้านไหนนี่ อยู่บ้านหินอม ตำบลทุ่งสมิง โอ้ มาไกลเนาะ เลยนาส่วงเข้าไป ครับ ผมจะอยู่ครับ งัวมันก็หลายเนาะ แม่น คันใครสนใจก็โทรถามมาเด้อครับเด้อพี่น้อง โทรถาม โทรถามมาเลย ว่าไปอยู่ใกล้ๆ ท่านก็เบิ่งงัวได้เลย งัวหลายคือกันเนาะ งามบ่ได้งัวเราเด้อพี่น้อง ที่ว่า มีแต่งัวงาม แม่นๆ แต่เห็นเอามานี่ก็หัวละว่างาม ตัวนี้แม่นของอ้ายบ่นี่ แม่น ตัวนี้เท่าไหร่นี่ ตัวนี้ก็ 27 คือกัน 27 คือกันบ่นี่ ขายลูกมันออก โอ้ แต่ว่าแม่มันทับแล้ว ทับโต บ่ แม่ทับมาแล้วเนาะ 27 คือกันนะครับ ตัวนี้ เบิ่งเครื่องแล้วจะเป็นตาหลูไปเด้อ สนใจไปเด้อ สนใจไปได้เลยครับ เดี๋ยวตามเบอร์โทรบ้านหินอมเนาะ ครับ พ่อใหญ่ อบต. บัวเลี้ยง อบต. บัวเลี้ยง บ้านหินอมนะครับ ครับ อำเภอสันสมิงเนาะ เดี๋ยวตามเบอร์โทรที่ลงนะครับ เดี๋ยวไปเบิ่งงัวแล้วนำ งัวเรางาม หลายแล้ววะ ประมาณก็มี ครับ มีทุกรูปแบบเนาะ ครับ ครับ นี่คืองัวกระโดนเนาะ เท่าไหร่ หวังเอา 9,500 ใช้เท่า 9,500 เนี่ย นี่นะเนี่ย นี่หน่อยนี่วะ แม่น 9,500 9,500 เด้อ อุ้ย ราคา 9,500 หาที่ไหนแม่มันล่ะ แม่นขายล่ะ เอ้า เอาเหลือแต่ลูกบ่ 9,500 เอาเลย ของเลยครับ 9,500 เด้อ 9,500 ด่วนๆ เลยครับ ด่วนเลยเด้อ ด่วนครับ ได้ ด่วน 9,500 นะครับ นี่ครับ พี่น้อง นี่นะครับ ราคาไม่แพงนะครับ เป็นงัวไทยเนาะ นี่แม่มันขายไปแล้วนะ นี่ครับ นี่ สูงประมาณเมตรนี่แหละครับ เพราะมันเป็นงัวไทยกลางนะ ไทยกลาง ไทยกระโดนนะ ไม่ไทยกลางหรอก ไทยกระโดนนะครับ เป็นงัวกระโดนเนาะ งัวก็บ่หลายนะครับเด้อ เป็นนี่ เป็นเบิ่งๆ อยู่ นี่เบิ่ง คนก็เหลือมาแน่แล้วครับ บ่หลายปานใด นี่ครับ ย่างคือตีตับๆ เลยบัดนี้ หลายปานใดก็ตีตับๆ เลย 57,500 ตัวนี้ 16,500 ตัวนี้ 16,500 ตัวนั้น 36,000 ต่อรองได้เพิ่นว่า เบิ่งเอาเด้อ ถูกแค่เอฟได้ตันนิดหน่อยนะ ตีมันขาดคุโรมันเตะเอาซะเนาะ โอ้โห หมึกไงเนี่ย อ้าว เจ็บขาแล้วบัดนี้ ตีหลาย KF 68 ลูก KF 68 นี่นะครับเนาะ KF 68 เนาะ สุดยอดนะครับ เรียนจักมื้อ เรียนข้อ 10 มื้อ เรียนกว่า K 68 เนาะ ตัวนี้ ได้ไหมลูกนี่ เท่าไดน้อยนะ เท่าไดนะ 36,000 คู่เลยเปล่า แม่ลูก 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 36,500 นะ แม่มันนี่ แม่มันนี่เขาซื้อมา 40,000 กว่าแต่ก่อน บาดนี้ลูกมันนี่มันแบบว่าออกมาใครตัวเขามาเอาคืนได้ ลูก 36,000 36,000 ต่อได้ ต่อได้ ลูกอีหยังอะเนี่ย โอ้ เอา 5,500 ไป ไอ้ตัวแต่ว่าลูกมันนี่มันตายคืนมัน โอ้ เว้ย แม่มันจะกี่ เดี๋ยวจะเบิ่งเอาโลด โอ้ย โอ้ย พ่อใหญ่ เพิ่นด่า เพิ่นด่า นั่น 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 จะระวังเด้อ เขานั่นแหละมันส่วนเจ้าเด้ คือตะกี้ราคานี่นะพ่อ คือประกาศสื่อเลย นี่ครับ 36,500 นะครับ พร้อมลูกนะครับผม 16,500 นะครับ นี่ครับ มาดูได้นะครับ อยู่ที่ตลาดบ้านนานวลนะครับ ตลาดบ้านดอนซี่นะครับ ทางแยกนานวลนะครับเนาะ หันมาครับ มาจากเดชจะอยู่ซ้ายมือนะครับ ถ้ามาจากบนที่จะอยู่ขวามือเนาะ เห็นป้ายเบื้องเครื่องนะครับ สามแยกนานวลนะครับ ท้องเล่นรถท้องท้อง เดี๋ยวไปทางมันท้องมันเป็นหยัง มันเป็นหยังเลย มันหักเลย นี่นะครับ แม่นจ้ะ บ่ได้สมหลอดดอก บุญนี่สมหลอดบ่ได้ ผู้หลอดบ่ได้ กำลังจะปิดการขายเนาะ ตัวนี้ เขาบ่แม่นว่าย่อง อยากให้รอดได้ขายหรอก แต่ว่ามันพอดีอย่าง เท่าใดก็แม่ 32 32 ได้สองคู่เลยบ่นี่ แม่นจ้ะ 32 ทั้งแม่ทั้งลูก ได้ทองอีก ห่วย สามตัวตัวนี่ 32,000 ปาด โพด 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 ทอง 3 เดือนบ่ นี่ครับ แน่นอนแต่ว่า บายเบิ่ง บายเบิ่ง เพื่ออยากได้อะ รถได้จ้ะ ได้ปานใดอ่ะ เอา 31 กำลังจะปิด อยู่เดช อำเภอเดชครับ อยู่เดชเลย เขาเดชเลย เห็นเลย ดอยสองหงส์นะครับ ส่งได้ค่ะ ส่งได้ ส่งฟรีเหรอนี่ มันบ่ไกลเลยเนี่ย ดอยสองหงส์ นะ บ่ฮอดดินจะรับดอก นี่นะครับ โรงเรียนเทคนิคนั่น เลยโรงเรียนเทคนิคกันออกไปเสร็จ อันกันทะลัก เทคนิคอยู่ฝั่ง นี่นะครับ ปิดการขายอยู่ที่ 30,000 31,000 ครับ 31,000 เนาะ ได้สามตัวใช่ไหม ได้สามครับ จะจบราคาที่ 31,000 นะครับ ส่งฟรี เป็นงัวกระโดนเท่านี้นะ ของมันสร้างมันนะ สร้างมันไม่เป็นหยัง มันเป็น เดี๋ยวไปของใหม่แล้ว กำลังลูบกำลังคำอยู่ จบที่ 31,000 เด้อพี่น้อง คนคอขาคอหยังเด้อ คนคอขาดำ ป้ายสีดำ ดำไปเครื่องนะ เครื่องดำไปปื้อ มันจะนั่นเนี่ย มันจะไกลนึง มันจะจนกันอยู่ เอา 31 นะครับ 31 ทอง เอ้ย ทองอีกตัวหนึ่ง เขาจะเอาแล้ว เขาจะปิดแล้ว เรากำลังปิดจารณาอยู่ สามตัวแล้วเป็นสี่ตัว สามตัวเลยเนาะ ข้อยก็บ่จักว่าคิดมาก เอาผสม 3 เดือน มันก็ท้องแน่นอน รับประกันท้อง มันไม่ดิ้น บางท้องมันลง มันจะไปดิ้นเร็วแท้ โอเคครับ น่าจะจบนะครับ งัวตัวนี้เด้อ อันนี้เนาะ ตอนนั้นแหละอ้ายเอ้ย บ่ สองตัวดำ โอ้ 12,000 12,000 ตัวนี้นะ ครับ ตรงใหญ่แท้ คุณตาเศร้าใครนี่ คุณตาเศร้าอยู่ นี่แม่มันนี่ ลูกวะ ตัวนี้นะครับ 12,000 ขาวนี่วะ แม่น อันนั้นบ่ขาย ปล่อยเอาหญ้ากับเจ้า เอามันเอาเลย เสือขึ้นรถ ตัวนี้แล้วในขณะอ้าย ตัวนี้วะ แม่น 38 38 แม่ลูก แม่น โอ้ เดียวได้ มันตัวเดียว 38 เด้อ แม่ลูก ซุมื้อราคางัว 30,000 กว่าเด้อ สองตัวเลยตัวนี้ สองตัวเนี่ย สามตัว บ่ โอ้ด ดีครับพี่น้อง แต่ว่าแขกเราเอาแม่นไปขาย แม่นขายอย่างไร ขายอย่างไร ต้มดำของอ้ายบ่นะ แม่น นี่ ดำๆ นึงไป โอ้ ผมนี่ละ บ่ 35 35 โอ้ คือใหญ่แฮงแต่ว่า 35 นะครับนี่ 35 ครับ บักดำนี่เนาะ โพด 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 จบแล้วบ่นี่ ไปแล้วบ่นี่ ครับ ก็กำลังเฮ็ดใบ บ่ โอ้ จบที่ใดล่ะ นะครับ จบราคาเท่าใดนี่ 31 ทำเบาบ่ โอ้ จบแล้วครับพี่น้อง ตอนนี้จบแล้วเด้อ งามอยู่ครับ สามตัวนี่ เงินสาม ส่งพี่พร้อม บ่ ลูกมันก็งามมันก็ ครับ ครับ งามอยู่ เนาะ ผมมักลูกเหมือนกัน เพราะว่าลูกมันแม่นบ่ดีดอกลูกมัน นี่ครับ ไปอยู่กับเจ้าของแม่เรียบร้อยนะครับ เตอแห้งแท้ เอาอีก 500 ไป มันเป็นมาก มันเป็นกำไร อีแม่ก็เป็นทุน เอียงทางนี้ขึ้นรถแล้วตัวนี้ ขึ้นรถแล้วตัวนี้ คันนี้ เขาซื้อแล้วบ่พอ โอ้ ขึ้นซื่อๆ ขึ้นไปเลย พร้อมส่ง เขารู้แม่น ไปขออีก 500 อีกสิไป อันนี้ก็ได้หลาย เบิ่งเอาโลด น้อยอยู่นะ เก็บพอตั้ง จบแล้วนะครับ นี่ครับ 31,000 เนาะ พร้อมส่ง คันหนึ่งตามแล้ว เรียบร้อยเนาะ เรียบร้อย อ่ะ กำหน้าคุณหลังกันเลย ไปห่างไปนี่ได้บาดนี้ ไปอยู่ในแม่ให้คุณพูดให้รู้เอารู้ก็แม่อีก นี่ครับ ตัวนี้เด้อ เดี๋ยวก็มา คืองามแต่ว่า งามแม่ง โหดโพดแห้งตัวนี้ไหม นี่นะครับ อุ้ย มันตะเบิงแห้งว่ะ งามแห้งเลยตัวนี้ สุดยอดนะครับตัวนี้ มันก็มีตัวแก่คือกัน งามโพด โหดโพด โหดโพด หัวอายบ่ งามแห้งตัว งามแห้งตัวนี้ บ่ หลายไปเลยเดี๋ยวเราซื้อไปเนี่ย นี่มาซี่ปัญหาจ้ะนี่ อุ้ย แถมงามแห้งเลย ซื้อเป็นพ่อพันธุ์นะครับ เป็นพ่อ 45,000 เพิ่นว่า งามแห้งแม่ แม่เนื้อไว้ผสมน้ำบานเนาะ ไปหาขี่ผสมน้ำบานเนาะ นะครับ 45,000 เพิ่นว่า 45,000 ได้พี่ สุดยอดแห้งว่ะ งามแห้ง เหลื่อมเป็นเหลื่อม นะครับ มึงจะลงไปซื้อทำไมพ่อ ตลาดก็จะปิดแล้วครับ ขนกลับปิด ขนกลับบ้าน ไปซื้อโลด นี่นะครับเนาะ ขนกลับบ้านที่นี่เนาะ มันเอาหัวเมือเนี่ยมันซื้อ มานั่งหนาเฮ็ดเป็นวนอยู่ ตลาดเริ่มจะปิดแล้วนะครับ มันเสื้อมันแบบนี้นะครับ มันตายนะครับ จะเที่ยงแล้วนะครับผม วัวก็ทยอยเริ่มออกไปเรื่อยๆ นะครับ โอเคนะครับผม มื้อนี้ก็พาเบิ่งตลาดนัดวัวบ้านดอนซีนะครับ ตอนนี้ก็ตลาดออกเรียบร้อยนะครับผม ยังไงถ้าชอบนะครับก็ฝากนะครับ กดไลค์กดแชร์นะครับ เพื่อเป็นกำลังใจ ฝากกดติดตามนะครับผม เดี๋ยวโอกาสหน้าจะมาพาเบิ่งใหม่ สอบถามราคาเหมือนเดิมนะครับ แล้วก็สิพาเบิ่งงัวชาวบ้านตาม ท่งไฮ่ท่งนาคือเก่า บาย เ